ដំណើររះអាមេរិកាំងប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតពីររូបក្នុងចំណោមបួនរូបដែលត្រូវបានរបបក្រុងភ្នំពេញប្រើប្រាស់ដើម្បីបំភាន់មតិជាតិនិងអន្តរជាតិថាជាអ្នកសង្កេតការណ៍ស្របច្បាប់របស់អាមេរិកបានចេញមុខទទួលស្គាល់ថាព្រឹត្តិការណ៍ថៃទី20ប្រមាណកក្កដាជាការបោះឆ្នោតមិនមានភាពស្របច្បាប់ ការទទួលស្គាល់នេះធ្វើឡើងស្របពេលដែលលទ្ធផលនៃការបោះឆ្នោតដ៏ចម្រូងចម្រាសកំពុងស្ថិតនៅក្នុងស្ថានភាពស្របពិចស្របពើខណៈដែលសហគមន៍អន្តរជាតិជាពិសេសក្រុមប្រទេសប្រចាំមុខប្រកាសមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនោះពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកមិរិតរាយការណ៍ព័ត៌មាននេះ ដំណាងរីអាមេរិកាំងប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតចំនួន2រូបក្នុងចំណោម4រូបដែលមានឋានានុក្រមទាបជាងដំណាងរីរដ្ឋាភិបាលសហព័ន្ធទាំងមូលរបស់សហរដ្ឋអាមេរិកហើយដែលត្រូវបានរបបលោកហ៊ុនសែនតាមរយៈក្រសួងការបរទេសនិងកិច្ចសហប្រតិបត្តិការអន្តរជាតិអញ្ជើញឲ្យមកចូលរួមសង្កេតការណ៍ការបោះឆ្នោតនៅកម្ពុជាបានចេញមុខទទួលស្គាល់អំពីភាពមិនស្របច្បាប់នៃការបោះឆ្នោតនេះ ដំណាងរីអាមេរិកាំងប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតទាំងពីររូបនោះរួមមានលោកDrew McEwen និងលោកBrandon Wick លោកទាំងពីរគឺជាដំណាងរីអាមេរិកាំងពីររូបក្នុងចំណោមបួនរូបរួមមានសមាជិកព្រឹទ្ធសភាប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេត លោកដាហ្វអេរិកសិននិងតំណាងរាស្ត្រម្នាក់ទៀតប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតលោកវិនសិនបៃសដែលត្រូវបានរបបលោកហ៊ុនសែនព្យាយាមអូសទាញនិងប្រើប្រាស់រូបភាពរបស់ពួកគាត់យកទៅអួតថាជាតំណាងរាស្ត្ររដ្ឋអាមេរិកដែលបានមកសង្កេតការណ៍ការបោះឆ្នោតនៅកម្ពុជាក្នុងអ្វីមួយដែលត្រូវបានអ្នកវិភាគមើលឃើញថាជាការប៉ុនប៉ងព្យាយាមទទួលបាននូវភាពស្របច្បាប់ជំវិញការបោះឆ្នោតដ៏ចម្រូងចម្រាសនេះ ក៏ប៉ុន្តែគម្រោងការរបស់គណៈបកកណ្ដាលអំណាចរបស់លោកហ៊ុនសែននេះត្រូវបានទទួលរងនៅការបរាជ័យក្រោយពេលដែលតំណាងរាស្ត្រពីររូបប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតនេះបានសម្រេចចិត្តចាក់ចេញពីកម្ពុជាវិញដោយមិននៅរងចាំសង្កេតការណ៍ការបោះឆ្នោតនេះឲ្យបានចប់ចុងចប់ដើមនោះឡើយបន្ទាប់ពីដឹងថាគណៈបកប្រជាជនកម្ពុជាបានព្យាយាមប្រើប្រាស់ក្រុមរបស់លោកដើម្បីទាក់ទាញយកភាពស្របច្បាប់ពីការបោះឆ្នោតនេះ ដំណាងរាស្ត្រអាមេរិកាំងប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតលោកDrew McEwen ត្រូវបានកាសែតCRL Times ស្រង់ប្រសាសន៍ក្នុងអត្ថបទមួយចេញផ្សាយកាលពីថ្ងៃទី4សីហាដាក់ចំណងជើងថាសំណួរជាច្រើនត្រូវបានចោទសួរឡើងជុំវិញករណីដំណើរទស្សនកិច្ចរបស់ដំណាងរាស្ត្រប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតទៅកាន់កម្ពុជាដើម្បីសង្កេតការណ៍ការបោះឆ្នោតលោកDrew McEwen បញ្ជាក់ប្រាប់កាសែតCRL Times ថានៅក្នុងដំណើរទស្សនកិច្ចនោះលោកបានជួបនិយាយក្រៅផ្លូវការជាមួយពលរដ្ឋកម្ពុជាមួយចំនួនហើយលោកពិតជាអាចមើលឃើញពីការមិនពេញចិត្តរបស់ពួកគេចំពោះការបោះឆ្នោតនេះលោកថាលោកទៅបានទទួលដំណឹងថារដ្ឋាភិបាលអាមេរិកាំងទើបបានសម្រេចអនុម័តច្បាប់ដាក់ទណ្ឌកម្មដល់របបលោកហ៊ុនសែនក្រោយពេលដែលលោកបានទៅដល់កម្ពុជាទៅហើយលោកបន្តថា ក្រោយមកឯកអគ្គរដ្ឋទូតសហរដ្ឋអាមេរិកប្រចាំកម្ពុជាបានបង្ហាញពីក្តីបារម្ភយ៉ាងខ្លាំងជុំវិញដំណើរការបោះឆ្នោតនេះនៅក្នុងកិច្ចប្រជុំមួយហើយក្រោយពេលដែលលោកបានចាក់ចេញពីកិច្ចប្រជុំនោះលោកក៏បានប្រាប់ទៅសហការីរបស់លោកម្នាក់ទៀតគឺលោកBrandon Wick ថាលោកសម្រេចចិត្តមិននៅឃ្លាំមើលដំណើរការបោះឆ្នោតនេះតទៅទៀតទេដោយត្រូវតែចាក់ចេញពីកម្ពុជាវិញដែលកាត់បន្ថយរយៈពេលទស្សនកិច្ចនេះឲ្យខ្លីវិញ ការថ្លែងទទួលស្គាល់ដូច្នេះរបស់ដំណាងរាស្ត្រអាមេរិកាំងប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតនេះធ្វើឡើងក្រោយពេលដែលពួកលោកវិលត្រឡប់មកកាន់ឋានៈរដ្ឋអាមេរិកវិញហើយត្រូវបានអភិបាលប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតមកពីគណៈបកប្រជាធិបតីលោក J. Inslee សរសេរលិខិតចុះថ្ងៃទី2សីហាចោទសួរទៅកាន់ដំណាងរាស្ត្រនិងសមាជិកព្រឹទ្ធសភាទាំង4រូបនេះជុំវិញករណីដំណើរទស្សនកិច្ចរបស់ពួកគេមកកាន់កម្ពុជានៅក្នុងព្រឹត្តិការណ៍បោះឆ្នោតដ៏ចម្រូងចម្រាសនេះ អភិបាលប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតលោកជេអិនស្លីបានសម្ដែងក្តីបារម្ភអំពីដំណើរទស្សនកិច្ចមកកាន់កម្ពុជារបស់ក្រុមតំណាងរាស្ត្រនិងសមាជិកព្រឹទ្ធសភាទាំង4រូបនេះដោយលោកសរសេរថាបានបណ្ដាលឲ្យមានការបន្សល់ទុកនូវចំណាប់អារម្មណ៍ក្នុងចំណោមមជ្ឈដ្ឋានមួយចំនួនថាបុគ្គលទាំង4រូបនេះប៉ុនប៉ងផ្ដល់ទំនុកចិត្តដល់របបក្រុមភ្នំពេញនិងការបោះឆ្នោតដែលលោកថាជាការបោះឆ្នោតខ្លាំងក្លាយក្នុងលិខិតដដែលនេះអ
យប្រេតផ្សៃនៃរបបលោកហ៊ុនសែនដែលបានទទួលរងនឹងការថ្កោលទោសជុំទឹះពីសហគមន៍អន្តរជាតិខណៈដែលសេតាវិមានចាត់ទុកការបោះឆ្នោតនេះថាមានភាពចន្លោះប្រហោងជាច្រើនដែលមិនអាចឲ្យគេចាត់ទុកថាជាការបោះឆ្នោតដោយសេរីនិងយុត្តិធម៌បាននោះឡើយអភិបាលប្រចាំរដ្ឋ Washington State លោក Jay Inslee ក៏បានទាមទារឲ្យក្រុមតំណាងរាស្ត្រនិងសមាជិកប្រតិភិប្រចាំរដ្ឋ Washington State ទាំង4រូបនេះផ្ដល់នូវចម្លើយដល់សំណួរចំនួន10ដែលលោកបានចោទសួរទៅកាន់ពួកគេនិងស្នើឲ្យពួកគេបកស្រាយពន្យល់ស
สำนวนเตียงนู้รวมมินเนี่ยโดยปดามอยมีนกาแตะตรงชิมวยระบอบลูกคนแซนนงการีบจอมดำนาตัวสนาเกนี่เนี่ยเจนคลายจำนายเซมเซิงปีดำนาตัวสนาเกนี่ถ้าตาปูกวนมีนบานตัวสำนองเนี่ยปีกาทัวตัวสนาเกนี่ได้หรือเตหรือถ้าตาปูเกบานจูบชิมวยเนี่ยนาคลาหอยบานทัวหลังตามไปยากระทรวงกาบอร์เตหรือมนตรีนาโมยในรับทัพปีบาลอเมริกได้หรือเตหรือมุนหรือนักร้อยดำนาตัวสนาเกนี่ จำนวนมวยเตี้ยระบอบอภิบาลประจำรัฐวอชิงตันสเตทลูกเจอินสลีจับสู่ท่าแต่ปุ๊กเกมีนบานพิชยิมจูบจิบมวยสหคมแม้ในรัฐวอชิงตันสเตทหายสวายยุลอมปีอัตปุลในดำนาตัวสนาเกย์ระบอบปุ๊กเกนี่พร้อมเตียงปีสำนักเนี่ยแต่งลายนะได้บานตัวรองครูโดยซาไตกันดับได้ระบอบลูกคนแสนได้หรืออย่างนั้นอู ลูกตรูมาร์กเอเวนหนึ่งลูกแบรนดอนวิกอาหางปรับกระแสซีอาร์ลไทมส์ทาปูเก้บานเจนลอยทลายจำนายตัวสนาเกนิสเดอร์ครูนไอน์หอยทาปูเก้บานป้าเดซัดมันจะตัวโยกาพิยิมเจนซองพระปีเพียกีตีใบหน้ามวยลอยได้ไลท์สมาชิกประเทศพิจามรัฐวอชิงตันสเตทลูกดอฟเอริกสันนึ่งดำนาเรียพิจามรัฐวอชิงตันสเตทมาเนียติดกุลูกวินเซนไบส์เนื้อเหมือนตัวนปอจำลอยดอกกระแสนี้ลอยตีกระตรมจงสับดามุนนี อาซีสไรมันตอนอาเจตรงสมกาชลายบุมพลือปีเนอโนมเปียกนาปาปิจิจุนกัมปิจีจุมวิงกาเลือกหลังนังกาบอสไรระบอดำนางริอเมริกังประจำรัฐวอชิงตันสเตทอย่างปีรุกนี้ในลายเตกระตรมมองสายนี้รับทาปิบาทาปอนอเมริกมันบานดาเนสังเกตการนามวยลอยหายประกาศท่านังดาตอนกรรมบรรทายเลือระบอบกรมพรมปิงในการเจนปิกาบอชนาทเมียนปะประชังดอทุมจิงเกได้เมกนาปานี้กุมปงจบคุมนังปารยากาเก็บสังกัดนังมุนนังอมหลงเปบอชนาทสถาบันจำเนียนได้จิกรมองกามันแมนรับทาปิบาลสังเกตกากาบอชนาทกลายปฏิหนังอันตราชิตจ
ระบบลูกคนแสนได้บานตัวร้องในการเข้าตัวชุมตือปีสหกับวอชิงตันสเตทลูกอินเวกาประตูสควอลกรมเนสังเกตการกาบวอชนาทโดยจานลือลูกได้กรมองการจำเรียงเตียงมาเผยใบสถาบันทมทมนี้จัดตุกท่า สตัดจีกรมเนสังเกตการลมเอียงบนลอมคลุนทวยจีเนสังเกตการขณะได้ตามกาเปิดคือจีกรมเนสังเกตการคลั่งคลายบงการหลังดัมเบิลเกจูลดัมเบิลจำตายประทับตราตายปนอขยมบานมีนรัฐอาซีสไรปีรับทนีวอชิงตันบาดลูกเรียนกัญญาจิตติมตรีมนตรีจอนขปูกระดาปะประชาชนกัมพูชีอาอังทาหนังเขมรกาใบใจอาสนะสเพียแต่เอากระดาปะดอตเตลอย ในจิกาชายตอบแต่นังการเลือกหลังเนียนี้ดาธากระนาปะประชาชนกัมพูชีตำนองนังปลอลอาสนะมูจำนวนแต่เอากระนาปะดอตีดับใบกับมอยเป็นกาเจ้าประการทาสพีอานาธมัยนี้เจี๊ยสพีไอกระปะแนครอมเมอร์ปัญหาสังคมโยธาสพีไอกระปะนังทัวไอบัดบังตรยาเพียบอำนาจนังทัวไอกัมพูชีระเอจังปีกันเลงประเทศทับไตบาสมสลับสิกเดริการะบอลูกจีวิตาจุ่มบุญป้อนเมียนี่เนี่ยน้องปีกันเนี่ยปะประชาชนกัมพูชีลูกศกไอซาน อาหารทาตุบใบขนมรสเพียเมียนปะแต่มวยก็ด้อยก็กัมพูชีนเอาตาจีประเทศประกันยกระบอบประชาธิปไตยเสรีเปียหุปะดอดได้ปีพุทธศักราช1948ก็เจงปีกาบอชนาทสลบตามชันเตะระบอบปูรอดลูกบรรโตทากระเนปะประชาชนกัมพูชีกรุปตามชันเตะเรียบเปิดประกอบน้อยมันโยสำเร็จชนาทระบอบประชาปูรอดตุบใบใจเอากระเนปะดอดเตยตามระยะกาบใบใจเก่าไอคณีองคุยในขนมรสเพียนุลอย คณะกรรมการจีดเรียบจำกาบอชนาทบานประกาศลัตพอบัตทอมถ้าคณะปะประชาชนกัมพูชีจะตรวจบานสำเร็งความโตรจียงบุญเลียนประมัยแสนสำเร็งหรือสมานึงจียงจะสะประมวยเพียร้อยในสัญลักษณ์ชนาทบานกาจียงประมวยเลียนใบแสนสัญลักษณ์ลูกศกไอซานบานอาอังทาคณะปะประชาชนกัมพูชีชนะอาสนะสเพียเตียงอ้อคือเตียงมวยร้อยมาภัยปรามอาสนะ เนื่องปีรูปนี้เสนอขนมบรรดาสังคมเตเลกราฟในทั้งไงตีปรามเสียหาท้าการเมียนปะแต่มวยนี้จีเลกนาปิเซในรัสเพียนิติกาตีประมวยเฮาสเพียทำไมนี้หนึ่งมีรัสเพียบ่มเป็นเพียรกิจการไตงีสรวลเจียงเปลี่ยนเมียนกระเนปะประชังตัวเตียดโลกมาซาสเพียพองได้ทาสเพียอนาตีปรามก็ลองเตนุก็จีสเพียไอกระปะได้เพราะกระเนปะประชาชนกัมพูชีบ่มเป็นการเงียตายมันในไอ ดาซาตายดำนางเรียกเนปะสังกูจิตเพื่อเปียหิกาเจียประจำลูกอาอังทาปะกันอำนาจหนึ่งพิเยียมปลายคลายการวิธีนโยบายระบอบขลุนเอาไอเตอร์จีสมัตพอลเจสไดงดับใบประยาวจิตประเทศองค์การสปอนกันเนี่ยในยพิบสังคมกัมพูชีลูกสอนเจยทลายทารัฐธรรมนูญกัมพูชี
នៅតែធានាអំពីរបបនយោបាយប្រជាធិបតេយ្យសេរីពហុបកដូច្នេះការបង្កើតសភាឯកបកជារឿងប្រឆាំងពីរដ្ឋធម្មនុញ្ញរបស់ជាតិលោកថាផលវិបាកនៃសភាឯកបកគឺការបាត់បង់តុល្យភាពអំណាចរវាងស្ថាប័នកំពូលរបស់រដ្ឋនឹងធ្វើឲ្យកម្ពុជាដើរចេញកាន់តែឆ្ងាយពីរបៀបដឹកនាំតាមបែបប្រជាធិបតេយ្យលើសពីនេះស្ថាប័ននីតិបញ្ញត្តិនេះអាចនឹងត្រូវរងឥទ្ធិពល การแต่คลังปีสถาบันนิติประบัดขนงการบุญปิงมุกเงียบบอกล้วนที่ภาษาขนงการตะไตหนึ่งอนุมัติฉบับเนียนเนียนี่เนี่ยเมื่อต้องเวลต้อยจมวยหนึ่งอะไรกาใบแจกอำนาจรอดเนียนนิติประบัดนิติปัญญาหนึ่งตลาการหนึ่งไทยหมดได้ร้านไม่ให้ได้ติดแอนติเจตตะไตเลยสำคัญการรบติดมนุษย์ได้เลยคุ้มพวกการช่างหนึ่งพวกรวยอะไรอย่างนั้นคือเกมันเลิกจัดเอาเนียนอัตติเจตแบบนั้นตีตัวยังยีตีติดเทียบไปกาความโตไปอันตรายเจ็บเล่นยืนเราไปเจ็บไปเล่นมวยได้ตลาการจับใบตลาการความ
ដែលមានប្រយោជន៍និងផ្ទុយពីស្មារតីនៃរដ្ឋធម្មនុញ្ញដោយមិនខ្វាយខ្វល់អំពីការរិះគន់និងអនុសាសន៍របស់អ្នកជំនាញជាតិនិងអន្តរជាតិឡើយច្បាប់ទាំងនោះមានជាអាចច្បាប់ស្តីពីសមាគមនិងអង្គការមិនមែនរដ្ឋាភិបាលច្បាប់ស្តីពីសហជីពច្បាប់ស្តីពីទូរគមនាគមន៍ច្បាប់ 3 ពាក់ព័ន្ធនឹងវិស័យយុតិធធម៌វិសោធនកម្មច្បាប់ស្តីពីគណៈបកនយោបាយនិងច្បាប់ស្តីពីសញ្ជាតិជាដើម ផ្ទុយទៅវិញច្បាប់ដែលមានប្រយោជន៍និងមានភាពចាំបាច់សម្រាប់សង្គមបច្ចុប្បន្នដូចជាច្បាប់ស្តីពីសិទ្ធិទទួលបានព័ត៌មានច្បាប់ស្តីពីការគ្រប់គ្រងគ្រឿងស្រវឹងនិងច្បាប់ស្តីពីសេវាពពុះជំនួសជាដើមនៅតែចេញមិនរួចនៅឡើយបើទោះជាមានជំនួយបច្ចេកទេសឬការជំរុញពីភាគីពាក់ព័ន្ធនានាក៏ដោយក្តីទោះជាយ៉ាងណាក៏ដោយចុះអ្នកច្បាប់អន្តរជាតិលោក Brad Adams ในองค์การสิทธิมนุษยชุมชนไรวอชยุลธากัมพูชีมันจำบัตรมีนสถาบันรัฐสภานอมออยขาดบองทวิการนุเตปีพุทธสมาชิกรัฐสภาปัจจุบันมันบ้านบำเพ็ญภารกิจนังกตาปกิจระบอบขลุนขนงเนียมเจดํานางเรียนนุไลปนแต่เจดํานางเรียกคณะปะประชาชนกัมพูชีลูก Brad Adams ได้ทะเลาะบํารากาในขนงรัฐสภากัมพูชีจิตติประสาฉบับในขนงอนาตีมวยนุบันตอทา สภีไอกระปะกรุบกรองดาวปะประชาชนกัมพูชีระหดมกดอลเป็นนี้กรอนตาจีเนจจำประทับตราหรือสกดายสนาฉบับหรือสกดายเปลี่ยนฉบับเนียนี้ได้รัฐบาลจองบานปนนอโดยฉะนั้นขมิ้นไฮพอลไว้ได้กัมพูชีเตรียมสถาบันรัฐพิณุเตขนงปริบอดกัมพูชีเนียเป็นนี้ปูลคือตุกเอาอองในเตะปฏิบัติหรือรัฐบาลดักนวมโดยลูกคนแสนแต่ตายฉบับจำนวนพองหนึ่งอนุวัตฉบับพองตัวโจ โดยได้บานเถื่อกันลองรุ่ยมกหอยนูประชีพรวดมวยจำนวนมันมีนจำเนื้อเตท้าระบอบทำไมได้การเจงปีกาบอชนาวได้กิจจตุกทาคลายคลายนุนังไอ้ดอกสลายปัญหาสำคัญระบอบจิตบานนุเตโดยสากันลองมกระบอบนี้บานข้อคานหรือปราเจยรุยสลายเตหอยเลือเรื่องนี้ នៅពេលដែលគាត់ឡើងកាន់ការប្រតិបត្តិថ្មីនេះខ្ញុំដូចគ្មានជំនឿតតតែសោះនមោះណាថាគាត់ដោះស្រាយបញ្ហាកម្ពុជាជឿការបង្ក្រាបគ្រឿងញៀនការរំលោភដីធ្លីពាក់ព័ន្ធនឹងរឿងអ្នកឃុំអ្នកឃុំនៅស្រុកខ្មែរនោះខ្ញុំអត់មានជំនឿទេព្រោះថាអ្វីៗនៅលើពួកគាត់ទាំងអស់ហើយហ្នឹងយើងទៅគិតទៅស្អីទៀតបើកើតនៅមានច្បាប់មានសង្គមស៊ីវិលមានអង្គការជាតិអន្តរជាតិនៅជួយមើលជួយឲ្យគាត់មិនវិចិត្រទុកដាក់ជាពលរដ
ដោះស្រាយនោះវាបានទឹកជាងឃើញជាបរិវត្តមកថាមកក្នុងពេញប៉ុន្តែដល់អាថ្មីនេះខ្ញុំមិនដឹងថាគាត់មានគោលជំហរបែបណាព្រោះរដ្ឋាភិបាលចាស់ដែរការបាត់មុំបើអាចបាត់ជួយមិនអាចបោះស្រាយបញ្ហាទាំងអស់នឹងបានទេហើយវាធ្វើឲ្យបញ្ហាទាំងអស់នឹងរឹតតែកើតធូនទៅធូនទៅព្រោះអីគឺផលប្រយោជន៍បានតែទៅលើក្រុមមួយក្រាបតូចនៃបព្វហើយនឹងគ្រួសាររបស់សម្បត្តិហ៊ុនសែនតែប៉ុណ្ណឹងឯងហើយអញ្ចឹងហើយសូមឲ្យសម្បត
ដែលបានធ្វើឲ្យអាសនៈសភាចំនួន 55 របស់ដំណើររាជបកប្រឆាំងនិងអាសនៈគំប្រឹក្សាឃុំសង្កាត់ជាង 5000 អាសនៈ
ដែលទៅទទួលបានពីការបោះឆ្នោតនៅខែកក្កដាឆ្នាំ2017នោះត្រូវរលាយទាំងស្រុងហើយទួនាទីជាសមាជិកក្រុមប្រឹក្សារាជធានីខេត្តក្រុងស្រុកខណ្ឌជាច្រើនរបស់បកប្រឆាំងនោះក៏ត្រូវរលាយអស់តាមនោះដែរអ្នករាយការណ៍ពិសេសអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំកម្ពុជាអ្នកស្រីរ៉ូណាស្មីត ធ្លាប់បានសម្ដែងការព្រួយបារម្ភអំពីការអនុវត្តប្រព័ន្ធឯកបកនៅកម្ពុជានេះម្ដងរួចមកហើយអ្នកស្រីចាត់ទុកថានេះជាការអនុវត្តផ្ទុយពីរដ្ឋធម្មនុញ្ញកម្ពុជាដែលចែងច្បាស់អំពីរបបនយោបាយប្រជាធិបតេយ្យសេរីពហុបកខ្ញុំជីវិតាអាស៊ីសេរី បាទលោកនាងកំពុងតាមដានស្រាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិក ប្រមុខការទូតជប៉ុនបានសម្ដែងក្តីបារម្ភអំពីភាពអយុត្តិធម៌នៃការបោះឆ្នោតតំណាងរាស្ត្រនៅកម្ពុជាការលើកឡើងពីក្តីបារម្ភនេះធ្វើឡើងក្នុងជំនួបមួយរវាងមន្ត្រីការបរទេសជប៉ុននិងរដ្ឋមន្ត្រីការបរទេសនៃរបបក្រុងភ្នំពេញលោកប្រាសខុនការពិធីបួនសីហានៅប្រទេសសិង្ហបុរីប្រមុខការទូតជប៉ុនថ្លែងថាជប៉ុនបានជួយគាំទ្រដល់កម្ពុជាចំពោះការអភិវឌ្ឍនិងការកសាងឡើងវិញក្រោយសង្គ្រាមស៊ីវិលក្នុងនាមជាមិត្ត ហើយជប៉ុនចង់ឃើញកម្ពុជាដើរលើកន្លងនេះបន្តទៅទៀតបាទពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកមិរិតរាយការណ៍ព័ត៌មាននេះរដ្ឋមន្ត្រីការបរទេសជប៉ុនលោកតារូកូណូថ្លែងថាការបោះឆ្នោតនៅកម្ពុជាមានរឿងគួរឲ្យខកចិត្តជាច្រើនលោកក៏សម្គាល់ថាសន្លឹកឆ្នោតជាច្រើនបានក្លាយជាសន្លឹកឆ្នោតមិនបានការបើទោះបីជាជប៉ុនបានផ្ដល់ការគាំទ្រដើម្បីធានាថាសន្លឹកឆ្នោតទាំងឡាយនឹងឆ្លុះបញ្ចាំងពីឆន្ទៈពិតប្រាកដរ
ដែលលោកខ្លែងថាលោកជំរុញឲ្យរដ្ឋាភិបាលកម្ពុជាពង្រឹងដំណើរការប្រជាធិបតេយ្យបន្ថែមទៀតតាមរយៈការបង្កើតបរិយាកាសជួបជជែកគ្នាជាមួយគណៈបកប្រឆាំងឡើងវិញលោកអះអាងថាជប៉ុនចង់ឃើញកម្ពុជារបស់ជំហានទៅរកការរួមរួមជាតិឡើងវិញ នេះគឺជាការបញ្ជាក់ជំហរត្រង់ៗរបស់មហាអំណាចសេដ្ឋកិច្ចមួយនេះដែលតែងតែផ្ដល់ការគាំទ្រដល់របបលោកហ៊ុនសែនដើម្បីរៀបចំការបោះឆ្នោតមួយដែលមានលក្ខណៈសេរីត្រឹមត្រូវនិងយុត្តិធម៌ក៏ប៉ុន្តែជំហរខកចិត្តរបស់ប្រទេសជប៉ុនចំពោះការបោះឆ្នោតដែលមិនស្របតាមគោលការណ៍ប្រជាធិបតេយ្យនេះបែរជាត្រូវបានអ្នកនាំពាក្យគណៈបកកណ្ដាលអំណាចលោកសុកអេសានយល់ឃើញផ្សេងពីនេះទៅវិញដោយលោកអះអាងថាជប៉ុនកំពុងតែស្ដីបន្
ដែលបានធ្វើឲ្យមានការបោះឆ្នោតនេះ លោកថានឹងគ្មានការចរចានាមួយកើតមានឡើងឡើយព្រោះគណៈបពប្រឆាំងបានបិទទ្វារវប្បធម៌សន្តិនិរួចទៅហើយលោកសុកអេសានបន្ថែមថាការបោះឆ្នោតបានបញ្ចប់ទៅហើយដូច្នេះរឿងដែលសំខាន់គឺត្រូវនាំគ្នាគោរពលទ្ធផលបោះឆ្នោតជាការស្រេច ប្រធានក្រុមអ្នកវិភាគវ័យក្មេងលោកហងវិទូថាភាសាដែលជប៉ុនប្រើនេះគឺជាភាសាខកចិត្តចំពោះការបោះឆ្នោតដែលមិនស្របតាមគោលការណ៍ប្រជាធិបតេយ្យហើយដែលជប៉ុនបានខិតខំប្រឹងប្រែងយ៉ាងខ្លាំងដើម្បីជំរុញឲ្យមានដំណើរការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌នោះលោកហងវិទូក៏បានជំរុញឲ្យថ្នាក់ដឹកនាំគណៈបកកណ្ដាលអំណាចវិលមករកការចរចានយោបាយជាមួយគណៈបកប្រឆាំងឡើងវិញដើម្បីបន្ធូរបន្ថយស្ថានការណ៍និងឈានទៅដល់ការ
ในที่บ้านเราแต่ก่อนตอนแต่ก่อนเป็นต้นเหตุการณ์บอสมวยลูกหางเล็กมวยจุดต้นมวยแต่มวยเป็นดาวประเทศประเทศไทยมันเป็นล้วนไอ้ก่อนตายมอโรไปต่อชาติมวยหนึ่งเด็กต่อชาติมันล้วนไอ้ดอมเลงแต่การมันชนสุดมันรู้ด้วยก่อนแต่การมันชนโยบายดอมเลงไอ้ดอมคุณตาเป็นมวยก่อนว่าไอ้รู้หางเล็กมวยสุดมาในไปจุดต้นโยบายจำเราดอกต่อไปเนี่ยบอสชุดเดียวนั้นเชื่อเถอะถ้าไม่กล้าถ้าง้อนั่งเรียนนั้นล็อกเทโรที่ดามมันยังต้นขมายเนื้อแต่ไอ้ก่
ប្រទេសជប៉ុនជាប្រទេសប្រជាធិបតេយ្យឈានមុខគេនៅអាស៊ីដែលបានបង្ហាញចំហរចុងក្រោយអំពីការបោះឆ្នោតបែបបង្ក្រប់កិច្ចនៅកម្ពុជានេះ
ក្រុមប្រទេសប្រជាធិបតេយ្យលោកខាងលិចជាច្រើនដូចជាសហរដ្ឋអាមេរិកសហភាពអឺរ៉ុបកាណាដាអូស្ត្រាលីអង់គ្លេសបារាំងនិងអាល្លឺម៉ង់ជាដើមបានចេញសេចក្តីថ្លែងការណ៍ជាបន្តបន្ទាប់មិនទទួលស្គាល់ការបោះឆ្នោតនេះថាជាការបោះឆ្នោតពិតប្រាកដនោះឡើយដោយសារតែរបបលោកហ៊ុនសែនបានបង្កើតព្រឹត្តិការណ៍ជាច្រើនដែលបំផ្លាញដល់ដំណើរការលទ្ធិប្រជាធិបតេយ្យនិមន្តការបោះឆ្នោតមកដល់ ហេតុការណ៍ទាំងនោះរួមមានការរំលាយគណៈបក្សប្រជាជាតិនិងហាមប្រាមថ្នាក់ដឹកនាំគណៈបក្សនេះចំនួន១១០បំបីនាក់មិនឲ្យធ្វើសកម្មភាពនយោបាយរយៈពេល៥ឆ្នាំការចាប់ខ្លួនមេដឹកនាំគណៈបក្សប្រឆាំងគឺលោកកឹមសុខាដាក់ពន្ធនាគារជាតិមួយឆ្នាំដែលគ្មានការកាត់ទោសលើអង្គសក្តីការធ្វើទុកបុកម្នេញលើក្រុមអង្គការសង្គមស៊ីវិលនិងការវាយបង្ក្រាបឥតឈប់ឈរលើសារព័ត៌មានឯករាជ្យជាដើម ក្រមប្រទេសប្រជាធិបតេយ្យទាំងនេះជំរុញឲ្យរបបក្រុងភ្នំពេញស្ដារលទ្ធិប្រជាធិបតេយ្យឡើងវិញតាមរយៈការដោះលែងលោកកឹមសុខាអ្នកតួនយោបាយផ្សេងទៀតធ្វើឲ្យគណៈបក្សប្រជាជាតិរស់ឡើងវិញព្រមទាំងអនុញ្ញាតឲ្យប្រព័ន្ធសព្វផ្សាយឯករាជ្យនិងអង្គការសង្គមស៊ីវិលបំពេញតួនាទីដ៏សំខាន់របស់ពួកគេដោយគ្មានការរារាំងបើពុំដូច្នោះទេរបបលោកហ៊ុនសែនអាចនឹងត្រូវទទួលរងនូវសម្ពាធនិងការដាក់ទណ្ឌកម្មពីក្រុមប្រទេស
ដែលបានបង្ហាញពីការបដិញ្ញាចិត្តដំណើររៀបការបាសង្គ្រោះជាតិនិងអ្នកគាំទ្រគណៈបាសង្គ្រោះជាតិមួយចំនួននៅតែបន្តធ្វើយុទ្ធនាការថ្ងៃអាទិត្យពណ៌សតាមបណ្ដាញសង្គមហ្វេសប៊ុករហូតមានការដោះលែងលោកកម្មសខាការបញ្ជាក់ចំហនេះគណៈតុលាការកំពូលនិងបាលសវនាការបណ្ដឹងសុំនៅក្រៅឃុំរបស់លោកកម្មសខានៅថ្ងៃទី22ខែសីហាខាងមុខនេះ យុទ្ធនាការថ្ងៃអាទិត្យពណ៌សដែលទាមទារឲ្យដោះលែងលោកកម្មសខានៅពេលនេះធ្វើឡើងតាមរយៈបណ្ដាញសង្គមហ្វេសប៊ុកដោយអ្នកធ្វើការទាមទារបានបង្ហោះរូបរបស់ពួកគេពាក់អាវសរបបចំនួនថ្ងៃនៃការឃុំខ្លួនលោកកម្មសខាតំណាងរាជគណៈបាសង្គ្រោះជាតិម្នាក់លោកសូរីដានិយាយថាការទាមទារនេះគឺជាអ្វីដែលលោកអាចធ្វើបានដើម្បីឲ្យលោកកម្មសខាមានសេរីភាពឡើងវិញលោកបន្តថា ตัวการเตรียมตีระบอบโลกกลองเมกรองกาประเมียนปีระบอบโลกหุ่นแซนแบบนาก็ได้ก็โลกในแต่บนโตเตรียมตีประโหตตัวบานรัฐพอลยังไงท่าในขนมกาต่อสู้นี่ยืนกับปงแต่ต่อสู้เฉียวมวยนึงอันตรายเชียดได้ดังแบบอันตรายเชียดที่ความต่อยืนต้นเติมนึงโลกโซนิดาได้ตายตาทัวยุติเนกาทนายตัดปอซอตามระยะบอลได้สกุลเฟซบุ๊ก ก็มีแนวความตรงกระดาษสังกุลเฟซบุ๊กบังฮันกาความตรงยุติเนกาในได้แนวปราบปรามบันไดสังกุลเฟซบุ๊กชั่วหางเมงโกบานบังฮอนในเฟซบุ๊กระบอบลูกเดทไฮอัตติปรามเซฮันต่อเตรียมเตี้ยอ้อยดองเลงลูกกำสคาพองได้แนวความตรงกระดาษสังกุลเจรูปนี้บานสอเซลือตัวเฟซบุ๊กท่าจับต่างปีสมัติกันลูกฮอนเซนจับครูลูกกำสคาเกิดมาดอปีนี้มีระยะเปลี่ยนไม่ร้อยสามสิบปีไทยมหาย ដោយលោកសូមមកដោះលែងលោកកម្មសខាមកវិញជាបន្ទាន់ដោយអត់លក្ខខណ្ឌនេះមិនមែនជាលើកទីមួយនៃការទៀមទាឲ្យមានការដោះលែងលោកកម្មសខានោះទេប៉ុន្តែរបបក្រុងភ្នំពេញមិនបានឆ្លើយតបទៅនឹងការទៀមទានោះឡើយកូនស្រីលោកកម្មសខាគឺកញ្ញាកឹមមនុស្សវិជ្ជាបាននិយាយនៅប្រទេសអូស្ត្រាលីថាដើម្បីឲ្យស្ថានភាពនយោបាយកម្ពុជាវិលមករកភាពប្រសើរឡើងវិញអ្វីដែលរបបលោកហ៊ុនសែនទៅធ្វើមុនគេនោះគឺដោះលែងលោកកម្មសខាឲ្យមានសេរីភាពឡើង
ំរុញឲ្យមានការដោះលែងលោកកម្មសខាមកវិញសង្ឃឹមថាសង្ឃឹមអាចទៅលើទំពាររបស់អន្តរជាតិណាចឹងខ្ញុំមិនអាចទំពារមុនទេអ្វីដែលយើងជាយាមគឺយើងជាយាមជំរុញអន្តរជាតិឲ្យលើកឡើងពីរឿងទាំងនោះហើយគេកំពុងនឹងកំពុងយកចិត្តទុកដាក់បំផុតសមត្ថកិច្ចក្រុងភ្នំពេញបានចូលចាប់ខ្លួនលោកកម្មសខានៅកណ្ដាលយប់កាលពីថ្ងៃទី2ខែកញ្ញាឆ្នាំ2017គិតមកទល់ដល់ពេលនេះលោកកម្មសខាបានជាប់ឃុំក្នុងពន្ធនាគារត្រពាំងផ្លុងខេត្តត្បូងឃ្មុំជាប់ព្រំដែនប្រទេសវៀតណាមជិតមួយឆ្នាំមកហើយអ្នកវិភាគអះអាងថារបបក្រុងភ្នំពេញនឹងរងទណ្ឌកម្មអន្តរជាតិកាន់តែធ្ងន់ធ្ងរបើសិនជាលោកហ៊ុនសែនមិនវិលមករកតុចរចាជាមួយនឹងគណបក្សសង្គ្រោះជាតិវិញទេនោះបាទលោកនាងកញ្ញាជាទីមេត្រីតាកតងស្ថានភាពនៅក្រៅព្រឹត្តិការណ៍29កក្កដាកន្លងមកនេះគណៈបកតូចតូចមួយចំនួនដែលបានចូលរួមបោះឆ្នោតកាលពីថ្ងៃទី29កក្កដាបានប្រវេនធ្វើបាតកម្មប្រឆាំងនឹងលទ្ធផលឆ្នោតអ្នកនាំពាក្យទីស្តីការគណៈរដ្ឋមន្ត្រីមិនទាន់អាចបញ្ជាក់បានទេថារបបក្រុងភ្នំពេញនឹងបើកឲ្យធ្វើបាតកម្មប្រឆាំងលទ្ធផលឆ្នោតឬក៏យ៉ាងណានោះទេអ្នកវិភាគថានេះគ្រាន់តែជាសារនយោបាយធ្វើប្រជាពិធដ៍ដើម្បីតាក់ទាញប្រជាប្រិយភាពរបស់គណៈបកតូចតូចមួយចំនួនតែប៉ុណ្ណោះបាទសូមស្ដាប់សេចក្តីរាយការណ៍របស់លោកមេរិតមួយទៀតជុំវិញព័ត៌មាននេះ
ยังหอยนะมีนกระนาปาจำนวนปีขนงจำนำกระนาปาจำนวนดับประมุนแต่ปะการนำนัดสร้างนัดทานท่ามันจะตัวบานอาสนะรับสเพียบานประกาศจำโฮกรุงทเวปัตกรรมมันจะตัวสควอลเลอร์ตะพอลบอชนาวประเทศกระแนปะเรสมอยไคมราลูกเซนสเพียบออยดังท่าลูกนั่งก่อประชุมกระแนอาจันตรายขนงปะในไงจันตีปุ่มมวยค่ายเสียหาดับใบประชุมอมปีกลุ่มรุงทเวปัตกรรมประชังตะนังเลอร์ตะพอลในกาบอชนาวนี้ ลูกเซนสเพียบท่ากระนาปาเรสไมค์แคมราบันดึงชิมุนรุ่ยทหารท่ากาบอชนาวนี้คือมันเตรมเตรมันใส่ไรมันยุติทัวก็ปัญไตลูกมันนึกสมานท่ากาบอชนาวนี้มีนแหละกระนาเหมือนเตรมเตรทุนโกใบในเตโดยเจียกระเนาะกรรมการเชียร์รีบจอมกาบอชนาวให้กาตาโกโจโบมีนพิบลุมเอียงคลั่งแต่โรคกระนาปะการนำนาจกาเกียบสังกัดสกรรมจนปะนึงกาใจลอยเอาเนี่ยบอชนาวจีดาม เพื่อความสงบในสมรภูมิปัจจุบันใต้ความทันยมของปัจจุบันในขณะจำใจวันย้อมช่างปัจจัยเฉียดไอ้ในปัจจุบันอาจจะใกล้ลำบากอย่างนักปีสมสนาเซฟโปรแกรมแต่ตอนนั้นนักทางไงเนี่ยการปิดไงตีสามสมมุติใครกักดากรอยกาบอชนาทปีไงประเทศกนาปาเรสเมย์แคมราลูกเซนสเพียบบานพญาเล็กคัตเตอร์สถานตูดจำนวนปรำใบโดยประกาศท่ากนาปาบอลุกมันตัวตัวสควอชเชียดดักขัด ในลัตพอลบอชนาทได้รีบจำลางดอยโกโจโบโดยซาตกาบอชนาทนี้มันเมียนเพียบใส่มันตรำตรึ้งนึ่งมันยึดติดทัวเมปานี้ก็เตรียมเตี่ยเมียนการรีบจอมกาบอชนาทลางเว้นผ่องได้จำนายประเทศกนาปะขมายอภิวัตเซตเกตนึ่งเชียสมาเจอกราสเพียเลวบนโต๊ะปีปะการอำนาจกาปิดจงอันนาตีพรำลูกฮุนรีจำรานปราบอซีไรท่า กลุ่มรงทัวปาตกรรมนี้หนึ่งทัวลางในกรอยเปดโกโจโบประกาศลัตพัลพลกาหนึ่งกรอยเปดกนาปานี้ประเด็นเตยกรมประชาธรรมนุนตามเพลจบับรวยรวลการเรียบจำดำไปทัวปาตกรรมระบอยยืนเนื้อเฟนาได้มันมีมันนาสไรตึกยืนแจ้งประดังสมจับบับทัวปาตกรรมแต่มาดองเขายืนเรียบมันเอาแม่หรือรัฐบาลตึกทัวปาตุกบ่มเองสมัยปาตกรรมเนี่ยประชังมุนมุนยืนอาเตะพวกยืนกระแต่สม เมียนการรูดปินิตปีอันตรายเชียร์แท้ปาตะกอเตยเจนเนอร์ของการครุกรองระบบกรมปาตะคำมันไอ้ดาวเชิงมาเน่คณะปะขมายอภิวัตเซตเกตจะปิดไงตีบุ้นค่ายเสียหาบานเจนสิกระไดประกาศปวารมิ้นคร้อยเพื่อสนับสนุนกษัตริย์รุ่ยท่าตนในได้ประกาศดาวโกโจโบปีจำนวนเนี่ยเจนจะบอชนาทหนึ่งจำนวนเนี่ยบอชนาทเอาปะการอำนาจคือมันเตรมเต้าหนุ่มตีคณะปะนี้เตรียมเตี้ยเมียนการดอสไรเพียบมันปลอกกระไดในกาบอชนาทนี้ ประเทศคณะปะนี้คือลูกฮุนรีจำรานท่าดำนอสไรได้ปะลูกจอมบ้านคือสนาวเมียนการีบจอมกาบอชนาทลางเวงแต่เมียนการโจรวมสังเกตการปีสะคมอันตรายจิตการประกาศปีเพียบชบาโลขนงการทเวปาตกรรมระบอบคณะปะขมายอภิวัตเศรษฐกิจนี้คือกรอยเปดเนียนอมเปียคณะปะการอำนาจลูกสกุลสันบ้านประกาศท่า คณะปะการอำนาจนึ่งมันเปรมใบใจอาสนะได้คณะปะนี้ตัวตัวบ้านจำนวนมาร้อยมาพยายามอาสนะนี้เตอเอาคณะปะต้อยต้อยในบ้านโจรวมประกวดนุเตลูกสกุลสันเสนอขนมบันไดสังกุมเตเลกรามท่าคณะปานาในบ้านตัวเจจุ่มเนี้ยคณะปะนุ่งหนึ่งการอำนาจคือสอบตามการประกวดสถิติปีปีปุรัตเชี่ยมจากชนาวดแห่งนี้ลูกท่าเมียนเต้รบบอได้หายท่ากาใบใจอำนาจนู่ลูกสกุลสัน เปรียบเทียบการเตรียมเตี้ยใบใจอำนาจนี้แต่นังการเลียนเบี้ยจังเกอเอาให้สนายกลอยจันหมกใบใจคณีลางวินแนะนำเปียตีสไดกาคณะรัฐมนตรีลูกภัยสิบพันธ์ท่าลูกนึ่งมันตอนดังเตถ้าระบบกรมหนุ่มปิ้งนึ่งบางออยเมียนการเพื่อปฏิกรรมลางวินยืดอย่างนั้นนุเต จำนายคณะปะสมปวนดำใบพิจิตรปไตยหากัดท่า LDP เว้นก็บานประดังเตอร์โกโจโบได้จอดประกันท่าโกโจโบบานลุยบ่มปองสมเลชนาทขนงตุ่มรงดับมวยโซนประมุนเอาคณะปะพิจิตรกัมพูชีขนงสกดายบ่มพลื้อเจนพิสายการปฏิไงตีบุญค่ายไซฮาโกโจโบท่ากาจอดประกันระบอบลูกคำวิสนาประเทศคณะปะสมปวนดำใบพิจิตรปไตยคือจิกาจอดประกันข้อตุ่มนงโกโจโบท่าตามกาปิด ขลุ่นบานโรคเคยกับฮอชโกนูหากับบานจัดแจ้งเอาเนี่ยแปะป้อนถือกากายดำเรย์จีบันต้วนในจมปูมุกเนี่ยเงียกับนาปานโยบายหนึ่งเนี่ยสังเกตการบอชนาทรวยรอลหายก็ปัญไตโกโจโบอาหางท่าขนงดำนากากายดำเรย์กับฮอชโกนู
ភ្នាក់ងារគណៈបកសម្ព័ន្ធដើម្បីប្រជាធិបតេយ្យបានថតនិងបញ្ជូនទម្រង់11សូន្យប្រាំបួនដែលមានតួលេខខុសទៅឲ្យមេដឹកនាំរបស់ខ្លួនហើយក្រោយមកលោកខឹមវាសនាបានយកទម្រង់នោះមកចោទប្រកាន់លើកោចបោក្នុងគោលបំណងដែលកោចបោថាធ្វើឲ្យមានការភាន់ច្រឡំនិងនាំឲ្យបាត់ទំនុកចិត្តលើការបោះឆ្នោត ទោះជាយ៉ាងណាក្រោយការបោះឆ្នោតភ្លាមក៏មានគណៈបកមួយបានចេញសេចក្តីថ្លែងការណ៍ទទួលយកការបោះឆ្នោតនេះរួចហើយគឺគណៈបកសញ្ជាតិកម្ពុជាដែលបានចេញសេចក្តីថ្លែងការណ៍ការពីថ្ងៃទី25ខែកក្កដាក៏ប៉ុន្តែគណៈបកខ្លះទៀតក៏មិនទាន់ប្រកាសអំពីជំហររបស់ខ្លួននៅឡើយទេអគ្គលេខាធិការរងគណៈបកខ្មែរសាធារណរដ្ឋលោកញ៉ែមអេនឲ្យដឹងថាគណៈបកមួយនេះនៅមិនទាន់សម្រេចចិត្តបែបណានៅឡើយទេចំពោះលទ្ធផលនៃការបោះឆ្នោតនេ
ប៉ុនជាម្ចាស់ជំនួយរបស់កូចបោខ្ញុំជាខ្ញុំគិតថាសំខាន់ឲ្យមជ្ឈដ្ឋានអន្តរជាតិសង្គមពិភពលោកបាទគេជាពិចារណាមើលទៅខាងខ្ញុំខ្ញុំមានព័ត៌មានបើសិនជាមជ្ឈដ្ឋានអន្តរជាតិគេមិនទទួលស្គាល់នឹងមិនថាមិនជាធ្វើការសមាជិកក្រុមអ្នកវិភាគវ័យក្មេងលោកបងដាតយល់ថាការប្រកាសធ្វើបាតកម្មរបស់គណៈបកតូចៗដែលចូលរួមការបោះឆ្នោតបង្គ្រប់កិច្ចអរបបក្រុងភ្នំពេញនៅពេលនេះអាចមិនមែនចេញពីឆន្ទៈពិតប្រាកដនោះទេគឺគ្រាន់តែដើម្បីចង់ធ្វើប្រជាពិធដ្ចង់បានប្រជាប្រិយភាពចង់រងាប់ចិត្តអ្នកគ្រប់គ្រងរងាប់ចិត្តពលរដ្ឋនិងជាសេណារីយ៉ូនយោបាយថ្មីមួយទៀតពួកគាត់ដឹងច្បាស់ថាគាត់ធ្វើទៅគឺវាមិនបានប្រជាប្រិយភាពទេវាតែតែត្រូវបាននៅការរិះគន់ពីប្រជាពលរដ្ឋជាដើមពួកគាត់ត្រូវដឹងថាចេះប្រជាពលរដ្ឋឥឡូវមានចំណេះដឹងខ្លាំងមិនមែនដូចមុនទេគាត់ចង់ធ្វើល្ខោននយោបាយចង់រៀបសេណារីយ៉ូវាមិនខ្មិចក៏ប្រជាពលរដ្ឋដឹងព្រោះថានៅក្នុងសម័យគេហៅថាសម័យមួយដែលប្រជាពលរដ្ឋមានការអភិវឌ្ឍមានគេហៅថាតាមបែបលក្ខណៈវិទ្យាសាស្ត្រមានសង្គម Facebook ជាអ្នកជួយបង្រៀនចំណេះដឹងរបស់ពួកគាត់យុវជននេះជាដើមហ្នឹងការបោះឆ្នោតថ្ងៃទី29កក្កដាគឺជាការបោះឆ្នោតដ៏ចម្រូងចម្រាសបំផុតសម្រាប់ប្រវត្តិសាស្ត្រនៃការបោះឆ្នោតនៅកម្ពុជាក្រោយការបោះឆ្នោតនេះក្រៅពីគណៈបកនយោបាយខ្លះបានប្រកាសទាត់ចោលលទ្ធផលបោះឆ្នោតក៏មានក្រុមអ្នកនិយមប្រជាធិបតេយ្យសហគមន៍ជាតិនិងអង្គការសហប្រជាជាតិបានសម្ដែងការខកចិត្តនិងប្រកាសថាការបោះឆ្នោតនេះមិនសេរីមិនយុត្តិធម៌និងមិនអាចជឿទុកចិត្តបានឡើយខ្ញុំបាទមានរិទ្ធអាស៊ីសេរីពីរដ្ឋធានី Washington បាទលោកនាងកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានី Washington សហរដ្ឋអាមេរិកនៅឯខេត្តបន្ទាយមានជ័យឯនោះវិញប្រជាពលរដ្ឋមួយចំនួនមានការស្ដាយក្រោយដែលបានទៅបោះឆ្នោតកាលពីថ្ងៃទី29កក្កដាហើយគណៈបកកណ្ដាលអំណាចនៅតែជាប់ឆ្នោតបន្តដឹកនាំប្រទេសដដែលពលរដ្ឋទាំងនោះលើកឡើងថាគណៈបកនេះដឹកនាំប្រទេសយូរឆ្នាំមកហើយតែมันមានការរីចម្រើនច្រើននោះទេហើយធ្វើឲ្យប្រជាពលរដ្ឋកាន់តែក្រីក្រទៅក្រីក្រទៅធ្វើចំណាក់ស្រុកកាន់តែច្រើនដោយសារតែនៅក្នុងស្រុកគ្មានការងារធ្វើហើយគ្មានទីផ្សារសម្រាប់លក់ដូរកសិផលតាមទៀតផងប្រជាពលរដ្ឋនៅខេត្តបន្ទាយមានជ័យលើកឡើងថាចាប់តាំងពីដឹងលទ្ធផលបោះឆ្នោតមកធ្វើឲ្យពួកគាត់សម្ដែងការព្រួយបារម្ភយ៉ាងខ្លាំងពីជោគវាសនារបស់ប្រទេសជាតិទៅថ្ងៃអនាគតថាมันដឹងទៅជាយ៉ាងណានោះទេប្រជាពលរដ្ឋនៅខេត្តបន្ទាយមានជ័យមិនហ៊ានបញ្ចេញឈ្មោះម្នាក់បានឲ្យដឹងនៅថ្ងៃទី5សីហាថាពលរដ្ឋនៅក្នុងភូមិរបស់ពួកគាត់ច្រើនលើសលប់មិនចង់ទៅបោះឆ្នោតទេក៏ប៉ុន្តែដោយសារតែគ្មានជម្រើសព្រោះអាជ្ញាធរបានដើរគំរាមកំហែងរាល់ថ្ងៃប្រជាពលរដ្ឋរូបនេះអះអាងទៀតថាក្រោយពីដឹងថាគណៈបកកាន់អំណាចឈ្នះឆ្នោតពួកគាត់ហាក់អស់សង្ឃឹមក្នុងជីវិតដោយសារតែមិនចង់បានគណៈបកដដែលៗមកដឹកនាំប្រទេសនោះទេព្រោះគណៈបកនេះកាន់អំណាចយូរឆ្នាំមកហើយគឺពួកគាត់នៅតែក្រីក្រហើយកាន់តែក្រីក្រថែមទៀតអូយនិយាយពីថាយើងថាបើយើងមិនទៅបោះឆ្នោតទេយើងគឺតែយើងមានស្រឡាញ់ជាតិយើងស្អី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 អូគេយើងសត្វតែក្រុមវាពេញស្លយើងណាវាធ្វើឲ្យយើងនោះវាខីផងយើងខ្លាចផងយើងក៏ទុកមុននៅទៅបោះឆ្នោតនោះវាអឺកន្រៀងទៅប្រាក់ទៅញ៉ៃថាយើងត្រូវតែទៅបោះយើងត្រូវតែទៅធ្វើយើងត្រូវតែស្អីស្អីយើងត្រូវតែថាយើងនេះយើងមិនមានស្អីខ្មែរយើងស្អីឯណាអីគេខំដោះមកខំដែរយ៉ាងណាយើងមិនថាខំប៉ុន្តែថាយើងចោះចេញសិនទូអុយគេម្ដងក៏វាមិនអុយគេសោះពលរដ្ឋនៅខេត្តបន្ទាយមានជ័យម្នាក់ទៀតថ្លែងថាពួកគាត់សោកស្ដាយណាស់ដែលបានតែបោះឆ្នោតកាលពីថ្ងៃទី29កក្កដានោះហើយថាការដែលគាត់ទៅបោះឆ្នោតនោះព្រោះតែចង់ឲ្យមានការផ្លាស់ប្ដូររបបដឹកនាំថ្មីតែมันបានដូចបំណងឡើយដោយសារតែគណៈបកដែលខ្លួនស្រឡាញ់ត្រូវបានរបបលោកហ៊ុនសែនរំលែកចោលមិនឲ្យចូលរួមប្រកួតដោយជាវិរៈម
าจะนู้นกับบ้านก็สไตรอยกับผู้ลู่ทั้งสไตรอยน่าเด็ดมันแต่สละชอบในโคตรนู่นที่โยทัวโคตรเนี่ยสละชอบในโคตรนี่โยรับโจทย์ต้องหายนะเก็บเรื่องมันจะนู้นแล้วก็ทานจ้ะไอ้บีเปื่อมเมียนทาบานเชิญเสียรู้จะไปเลยโลกแรงเลยโดนภูมิยอมไม่ได้อดเมียนเก็บเรื่องต้องบอกติ๊กติ๊กมองใบกระลาก็สั่งจิ้นไปกับทาบานเชิญตามปิ้งเมียนเคยไอ้เมียนน่าจะบอกเอ็มมันของยำชอบยำโซเบียนน่าจะบอกเขาไม่บานเชิญยังทาตกตกบอกเฮ้ยกันแดงแดงเหลืองบานบอกเนี่ยเด็ดบอกเฮ้ยก็เหลืองบานบอกเหลืองชายตอบลงปัญหานี่แนะนำเปียกนาปะประชาชนกัมพูชีลกสกอิสานจัดตุกประชีพรอดได้เปลือยบารมนุทาจิกรมประช่างมวยจนมนโต๊ดได้มันอ่านโยกจิกาบานุตีแนะนำเปียกการอำนาจรูปนี้อ่างเจธากนาปะระบกลุ้นดักนอมปฏิหนึ่งทัวเอาสังกุมจิตอริจราตมุกคณะปฏิชนปัญญาหนึ่งอนุวัฒน์นโยบายกรรมชินโยบายระบบคณะปฏิชนและบานกะสายจูนปฏิโกรธเกี่ยมจัชนาวยหายมันเอาไอ้ทวยเอาไอ้จัชนาวนั่งยินกาเคาะมองนองเทล่ะจึงสมบองปอนกรมเอายินกาโปรยบารมยืมมันตอนบานอนุวัฒน์ก็บองปอนโปรยบารมตกบนจึงนั่นเป็นวิจิกรรมมันละอ่อนเทจำนายปฏิโกรธบรรยากาศบานคลายตุยจึงนังกาอ้างระบบคณะโนเปียกนาปะปฏิชนกัมพูชีรูปนี้ปฏิโกรธระดารูปนี้บานคลายมันเจธาปกติขมิ้นสังคมธาปฏิจิตหนึ่งริจมรานตะมกรุ่ยมุติปลุกสมใบแต่พลายตะมกเตียงระบบปกติก็อัญญาโทมันยกจะตกได้จุจุลอัดบานสรุปบุญพองเจ้าสมรอมแต่กาอาผิววับเซนเซียนเดียดโลเจียดำลายกาสิพอเจ้าเท้าหนึ่งขมิ้นติปซาสำหรับโลดูนุชิดามคือกระดาปะการลำนัดหนึ่งมันอัดดอกไซบานุลอยใช่จังหวัดโอ้ยไปเลยเอ้ยที่สุดแล้วในตัวเองแล้วที่เกิดขึ้นจากขึ้นขึ้นที่สุดแล้วตรงหน้าที่เคยเสียถึงการหลบบ้านใส่ท้องเคยจีบแต่เราอยู่ไปกี่คนโอ้ยทางย่อมก็ต้องมีปัญหาได้สิเออบางการมันจังหวัดใดกูย่อมเหมือนต้องกูย่อมติดน้องทางเราเหมือนรั่วเต้ติดกันเออที่อยู่ตะเตี้ยหลับที่ตะตะกาเราเก็บแค่ที่นู้นหมดย่อมอันตรายดึงอ่ะอันตรายมันเอาไว้ที่ซีเรียนตะเลงเราช่วยต่อว่าที่ไอ้ดิแต่โซ่บ่มือจะบ้าเฮ้ยกินมือมันเรียนไอ้ใดที่เราใส่ในภูมิได้ขึ้นมันเรียนที่อยู่ตะกาที่ไทยยืนนุ่มเป็นมันคือปิ้งกับตาปกเก็ตทั้งที่พวกเราละอ้อเท่าไหร่ต้องปิ้งกับตาปกเก็ตที่ไทยจะเองเนี่ยวิพีไว้ขมิ้งกัญญาลีไซส์ร์เลือกลังทาการโยกเคยระบอบประชีพรถคือจะเรื่องเติมเติร์ดปลุกกรามการดักนวมระบอบกนาปะการอำนาจจิจารอนัตมหาวิมันเซอร์เมียนการิจมาตีหายปัญหาตำนวดเดทลีกาทัวจมนาซอกก็การตัดสานได้กัญญาลีไซส์ร์บอลไทม์เตียธามนตรีกนาปะประชาชนกัมพูชีได้ดังล้างการดำเนินธรรมนุหนังเมียนสมาสเพียบมุกระดาระดาหายเหมือนเมียนเอาไว้ปราปรัวเจ็ดดมกับพูนุตีโดยเฉพาะการดักนอมประเทศแบบนี้เขาเมียนเอาไว้คอพลายปีอนัตมนุลอยนั่งประสิทธิภาพมันคือเวมันเข้าเคลียร์ปีอนัตมนุลเลยจังไห้บานจีเคไอชั่นสังทานบันทารถถาบานัดกล่าวนั่นคือประชิดรถถึงคำติดสุโขการใช้ข้อปีการิจบาลในเศรษฐกิจการต่อสายปัญหาที่ผสมกระจายปัญหาสังคมมูลจำนวนฟองนั้นนั่นนัดรถถาบานได้จบใหม่นะฮะนั่งยืนดูเคยทักกัญญาบนทามทาปัญญานี่ดาวซาตายชีวพิบระบอบประชีพรอดไกลกรอฮาวเมียนกายุดดังเตกตูดดาวเงี้ยดึงจังกาเบาบนชาวระบอบแนวนโยบายบนตายบาปูกวาดเมียนชีวพิบทุกทีฮาวเมียนจำเนตดังจานอัญญาโทนึงเหมือนเงี้ยสำหรับปูกวาดบ้านโดยสอบไทยนิตีปลูกกาแต่บอชนาทหรือมันเตยบอชนาทคือจิตสุดระบอบประชีพรอดกรมประเทศประชีทับตายมวยจำนวนโดยชีทารอดอเมริกสหพิบรบแคนาดานิวซีแลนด์บารังอาลมองนังอองเลจิดามบานวิดำรายการบอชนาวในกัมพูชีทากเมียนสไรนังยุติทอนังบังฮันปีปราจีดอทมพดในประปอนประเทศทับไตได้เมียนใจในขนงรถทมนุนกัมพูชีกาอังแบบนี้โปรแต่กรมประเทศประเทศทับไตโยธาบารยาการโยบายจังมุนนังอ่ำลงเปลือยบอชนาวเมียนการรัฐบาลอย่างคลั่งดาวซาแต่เมียนการพัดเจ้ากระดาปะสังกูชิดจับประเทศกระดาปะในดาปุ่นตะเนียกีห้ามคอร์ดเสนอนโยบายระบบมนตรีคณะป่าประชังจำนวนมร้อยดาวประใบรูปนางปราปราประปอนตลากานำใบรัฐบาลเสนอสลายเทพระบบคณะป่าประชังเนี่ยเฮียนเยริกุลรัฐาภิบาลองการสังคมซีเวอร์นางประปอนซับไซไอเกเรจิดามบานลุลเนียงตือบานสนับปอนเมียนประจำไทยระบบบทชูอาชีสไรได้เรียบจำจูนึกยมบานไซบอนดัตปีรัฐนีวอสันตันเชื่อบรรทออตเตียนี้สมัยใจอ่อนลุลเนียงรองจำสนับสกเดริกาปุษาเซิงกิตในกาปซ้ายระบบยึกย่อมเนี่ยเปลี่ยนบนเตจิตนี่
บ้านลูดเนียงกัญญาจิตติเมตรีในขนมกาบซาจีบันโตตะเทียนนี่ยึดขยมเมียนสกเดติกาพุสดาพระดาวองปีประวัติอดอมสนัยเชิญสวรรค์ท่าดาลองกาคลอมเมอร์เซบันุอันตราเจตยูมันไรวอชเราเคยท่าจีอดอมสนัยเมียนบัดได้กับขวะเฮาในจงกรรมวิธีลูดเนียงนับมาสดับปอดเมียนมาจับสมัจเจออลูดเนียงสดับกาบซาเราบอกยึดขยมจีบันโตตะเทียดดอยเมตรี สกเดย์เรกาพฤษดาบาดโลดเนียงกัญญาจิตติเมตรีอดดอมสนัยไอ้กายเมียใบลูกเชื่อสวรรค์ทาจอบชมุ่งเชี่ยวดอมสนัยบาดได้กับขวบมันเนะในขนมระบายกาในองกาคลอมมือสิบมนุอันตรายเจ็ดอยู่บรรไรวอดองกานี่บานเลตระดางทา ลูกเชื่อสวรรค์ท้าเมียนจวบแปะปอนนังอำเภอรวมรวมอำเภอเสด็จมนุษย์ทุนโง่เจี๊ยบประปอนอุกกระตกรรมสังเครียมนังอุกกระตกรรมประชามนุษย์เจี๊ยดได้ลูกบานประพฤติเจี๊ยบไงมุ้ยทั่วเจี๊ยบนอบังไอเอาระบบโลหิตแสนบรรโตกังกับอำนาจตามใบประกาศอยู่ที่นิยมตาอดอมสนัยไอปลายเงียบใบเชื่อสวรรค์ท้าเมียนประวัติอย่างโดยมดิชหอยทาตาลูกบานประพฤติตรงเวอไว้คละตึกบานจีองกาคลอมมือเสด็จมนุษย์นี่ ดาวหาสนิมอ้อยลูกทาจีอดดอมสนัยเมียนบาดใบกับขวะบาดจีบรรโตตะเทียนนี้โซมาเจออ้อยลูกดังนี้สลับสกเดริกาพุสดาระบอลลูกเมียนดจุ่มบนจีเวียประวัติอดดอมสนัยไอ้กายเมียใบเชื่อสวรรค์ท้าโดยต่อเติมอุดดอมสนัยไอ้กายเมียใบเชื่อสวรรค์ท้าปัจจุบันจีเมียบัญชีการองกองตอบเชิงกุกนังจีเมียบัญชีการยศพุ่มมาเพียตีปีกรุบกรองขัดจำนวนปั๊มขนมนุ่งรวมเมียนขัดกระเจกุมปงจ้ำทบงขมม ไรเว้นนังสไปเรียงลูกก็กรุบกรองเลยกองปูโตเลยมาไพ่มวยนังนำบอลปราบบาดกาสกรองโยธีสำหรับแค่ในมวยในมวยเราโหดดาวธนาสรกบุกรวมเตียงกองเวรศาสนาโตกาปีพรมแดนผ่องได้ลูกคือเจียไตตาองเครียจำนวนมาเนอรบอลลูกคุนแซนในประเทศเวียดนามกาปีอมลงชนะมวยปวนประมูลโดยเจ็ดสับประบายในปีเดลูกคุนแซนรถตึ้งเวียดนามเอาโจมเฉลียนเปลี่ยนกัมพูชีดับใบปลัวหลุมหลุมระบบขมายกระหอม ลูกเชื่อสวรรค์ท่าการในไงตีดับเบิ้ลแค่กัญญาชนะมวยปอนด์ประมูลร้อยห้าสิบปีหอยลูกบันคลายเจียเมย์เป็นเจียกาโยตพูมพิเอตีปีในชนะมวยปอนด์ประมูลร้อยเก้าสิบปีอาซีสไรมันอาเตะตรงลูกเชื่อสวรรค์ท่าดับเบิ้ลส้มสมพีลูกตัวจุ่มเบิ้ลปวดละมัดระบาลูกนมุนเปย์เดลูกตะบันดับหลังดับนายเอาคลายเจียเมย์เป็นเจียกาโยตพูมพิเอตีปีในชนะมวยปอนด์ประมูลร้อยเก้าสิบปีบ้านนุสเตย์อย่างนากระดอยลูกเตี้ยบันรับมันตรายกาปีจิต นั่งชีจวายนี่ระบาดลูกเชื่อสวรรค์ท่ามันคลายปราบอาซีสไรกับปีเปย์ทำไมนี่ท่าลูกเชื่อสวรรค์ท่าชื่อมนุษย์ดำเนียนสนาได้ช่วยสังคมจีนว่าเราเนื้อคือโดยจักรเนียนนั่งคือแจงสวรรค์ท่าแจงยับเต็งก็โดยกัดเนียนนั่งคือเวียตะมวยเด้คือเนี่ยเขาเรื่องมนุษย์จะตะมวยโดยจักรเนียนนั่งไอ้คือเนี่ยประมาณคือกลางเยี่ยมหมอเชียนตะนองกันเหมือนเนี่ยมันเจียกาพุ่มเพี้ยนั่งคือเหมือนแม่เจียมนุษย์แต่เหมือนเนียนกาฉลองกัดให้เหมือนเนียนศาสนาได้ให
ยุทธภูมิมาเพียตีบุญหนึ่งยุทธภูมิมาเพียตีพรำคือจียุทธภูมิมาเพียจำนวนใบขนมจำนำยุทธภูมิมาเพียสรบจำนวนประมวยในกองยุทธภูมิแคมระพุมันได้ติเฮียนนาตินุมีนจวบเปียปอนอย่างคลังแต่เนื้องอมเปิลรุมลบสติมนุประช่างนังกรมแนนโยบายนังแนวความโตรกนับปะประช่างในขนมกาบอชนาวจิตกาปิเปกหลงตะนี ระบายการบอองกาคลอมเมอร์สติมนุอันตรายชีตฮิวแมนไรท์วอตช์ได้ปีบุกโกลเนียดอมสไนเมียนบัตไดก็ควะดับปีลูกระบอกกัมพูชีประวัติรุมลูบสติมนุโดยยุ่งวัยในเนียดอมสไนระบอกลูกคนแสนบ้านสเซเลียตดังท่าขนงชนะมวยปวนประมวลโดยการสับประมวยคณะได้ลูกคนแสนจับดาวมีบจอมแผ่นกาเบาสมอาบใจขนงโยเทียประชังนังกระนาปะฟุนซึนเป็ดขนงโกดาวกุมติกบ้ามาซึนโยเทียระบอกคณะปานี้ลูกเชื่อมสวรรค์ท่า คือเชื่อมมนุษย์เนี้ยน้องจำนำมนตรีกับนาปะพิจิจนกัมพูชีในขนงชัวกองยุทธปลแคมระผู้มันได้ลูกคนแสนเปิงปลายคลังสำหรับการกวมตัวอันเงียเรศระบกวดระบายการสเซบันต่อท่าลูกเชื่อมสวรรค์ท้ามีนบัตรได้ประชิมแต่บานทัวเอาแต่เฮียนฟุนซึ่งเป็ดมันใจเนี้ย
ស្លាប់នឹងរងរបួសនៅក្នុងសម័យរដ្ឋប្រហារមហោឈីមដឹកនាំដោយលោកហ៊ុនសែនកាលពីថ្ងៃទី5ទី6ខែកក្កដាឆ្នាំ1997នៅរយៈពេល3ថ្ងៃមុនថ្ងៃរដ្ឋប្រហារគឺនៅថ្ងៃទី2ខែកក្កដាឆ្នាំ1977លោកជឿនសវណ្ណថា បានបញ្ជាឲ្យកម្លាំងយោធាភូមិភាគទី2របស់លោកបកការវីប្រហាមកលើពោះយាមកាមគណៈបកហ៊ុនស៊ិនប៉ិចក្នុងខេត្តកំពង់ចាមបណ្តាលឲ្យទាហានហ៊ុនស៊ិនប៉ិចម្នាក់ស្លាប់និង3នាក់ទៀតរងរបួសព្រឹត្តិការណ៍នេះកើតមានឡើងព្រមគ្នាក្នុងពេលតែមួយនៃការចាប់ខ្លួនសមាជិកសមាជិកាគណៈបកហ៊ុនស៊ិនប៉ិចនៅតាមភូមិនានានៅក្នុងខេត្តកំពង់ចាម ระบายการมันต่อท่าในหลังเหตุการณ์ที่บุญกักดาประหิมไงตีปรามกักดาชนะมวยปวนประมุ่นรอยการสับปรมปีมนตรีคณะป้าฟุนสุดไปบุญรุกได้การมุกดมนายสำคัญสำคัญขนงยศตะพูมาเพียตีปีนี้บานบัดคล้วนบรรทัวปีบานโจรวมใกล้ประจมวยในแขกกระปงจามได้ดักน้อมดอยชนะเลอเจียมมนตรีมกปีคณะปั๊บเจียจนกัมพูชีเนี่ยแต่งบัวนุรูมินลัวนุสนัยไอบูสุพอลให้มาอยู่คลินเมย์บัญชีการร้องกองปุลในบัญชีการทาน กองเจตพุลภูมิเพียองกระแรระบาลูกบูสพอลจิปุลโตชมูยุดยืงเวรสนัยไตรจูบแอมเมย์บัญชีการร้องในดัมบอนชอปีนั่งเวรสนัยไตรลดต้นเมย์บัญชีการร้องในดัมบอนชอใบคล้อยไงตีประมวยกักดาหรือปรักไงตีประปีกักดาเนี่ยแตงบุญตราบานเกิดเขินดักจิงจูนตามรถยนต์โยเทมวยขนงตือดาวิชปุตการจำกากระสูจันตุน ขนงคมหลงเงียงสรกตบงขมเจียดมบอนมุ้ยได้ครบครองดอยกองเวรสนาโตจัดการสังกัดระบอบคณะป้าปีจุนกัมปีในยศตะพูมาเพียตีปีขนงคายกัญญาชนะมวยปวนประมุ่นโดยการสับประบายการยาไล่ดอมสนองกาองกาสาบจีจิตตัวบรรทุกภายในสิมนุษย์ในกัมปีบันทึกการกวาดกายรถเคยสะสมมนุษย์ปรกปีเนี่ยได้เตรียมบันเกตทเวคิดในตีนู สะสมมวยเตรียมบันดอมสนองกาองกาสาบจีจิตกำนัลตาสัญญาณท่าคือจีสะสมระบาลูกอนุสนัยไอบูสุพอลหนึ่งมณีติดตุนงจีสะสมระบาลชมูจูบไอม์ระบายการสะเซธาที่เห็นหมกปีโยตพุ่มมาเพียตีปีในกองโยตพุลไขมระพุ่มันบานดาวตัวในตียางสำคัญขนงเปย์เฟอร์รับประหาไงตีปรามตีประมวยกักดาชนะมวยปวนประบุร้อยเก้าสับประปี ตีเฮียนคลาบบรรจุรวมสหกาบักกาวีประหาตะลือตีชนะกากระนาปะฟุนสุดไปในขนงนังจุมเวงตีกรงพนมปิงขณะตีเฮียนคลาสติดโจมกปุงเริงตัวปีขังกรอยเนื้อไงตีประมวยกากระดาตีเฮียนตังนุบันกันกับเจาะโจสำคัญสำคัญหมกการตีกรงพนมปิงให้บรรจุหมกบันบักกาวีประหามาเลือชนะกากระนาปะฟุนสุดไปในขนงตีกรงพนมปิงแต่มาดอง ขนมลงเปรับหาที่เฮียนในยุทธภูมิเพียตีปีนี้ก็บานบางปฏิบัติการตู้เตอร์ดำใบดอกโหดอาวุธปีกองกำลังกนาปะฟุนสุดไปขนมแคดกระปงจ้ำให้กลายหมกปุ๋เก๋บานโจลุยซัมเปรียในการยาไลกนาปะฟุนสุดไปในขนมแคดนี้ขนมปฏิบัติการใดนี้มีมนตรีกนาปะฟุนสุดไปจิตรานุกตระบานจับคลุน ในไอ้ใครไปเวนอวิ้งมนตรีคณะป้าฟุนสเปจิจารุกก็เตรียมบานคมคลุนในยุทธภูมิเพียตีปีนี้ได้แต่กลายมกปุ๊กเกตเตรียมบานดอเลงอย่างมิ้นใส่เพียบหลังเวงปีสัปดาห์กละกลายรับประหาได้ซาแต่สนาได้เดลูกบานช่วยขนมเปย์เฟอร์รับประหานี่ลูกเชียนสวรรค์ท้าเตรียมบานลูกคนแสนแต่งตั้งเอาคล้ายแต่เชียตีปรักษาบอลลูกได้มีนำไหนสมานอนุรับตะเลขาติกาขนมชัวรับท้าพิบาล โยเทียในโยตพูมาเพียตีปีกบาลจ่อแปะป้อนนังอำเภอหังสาภายในนโยบายขนมลงเปบอชนาทคมสังกัดคายกลมแพะชนำปีปอนปีได้กรมโยเทียมีนแปะป้อนนังกัดในคิดกรรมเลือกสกรรมจนนโยบายคณะปะประชังจำนวนบุญเนี่ยกลายปีนี้ผู้เกี่ยวกับมีนแปะป้อนนังอำเภอหังสามันแมนนโยบายรวมมีนกัดในคิดกรรมนังบอดอกระดับใจติดพอง เนื้อไงตีปรำปีแค่ตลาดชนำปีปอนปรำใบลูกเชิญสวรรค์ท้าบ้านตัวดำไหนสมานังรอดเลยคาติกาขนงจูรับท้าพิบาลระบายการเลือกลางท่าจับตังปิดชนำปีปอนมกกองกำลังโยเทียในโยตพูมาเพียตีปีบ้านจ่อแปะป้อนนึงอุกระตกรรมเหมือนแม่นโยบายนึงอำเภอรุมโลบมปีนดัดตีติดจิตรานรวมมาเนาะรวมมีนอำเภอพลันประดาบวุฒ เขตกรรมเกิดตกจมุนกาวีประหาการกลุ่มเรียมสำลับอำเภอจุนดมนุการในจับรมลุกจมรติปะการคุมคลุนตามอำเภอจัดนังการในบัดคลุนรวมเสียงการฉบามยกได้การบันเดงเจงได้บังคำและบานประพฤติเลือกรมจุนจิตดามเพียตัดจิตดามกำลังโยเทียปีโยตพูมาเพียตีปีกรำเหมือนเจียบอลูกเชิญสวรรค์ท้า ก็มินโจแปะปอนนองอำเภอทวีตุกบ่มเน่งแพร่นโยบายกลุ่มเรียมกลุ่มหายมุ่งเลือกคณะป้าสังกูจิต
នៅអំឡុងមុននឹងក្រោយការបោះឆ្នោតជាតិឆ្នាំ2013ការបោះឆ្នោតឃុំសង្កាត់ឆ្នាំ2017នឹងការរំលាយគណៈបក្សសង្គ្រោះជាតិការពីចុងឆ្នាំ2017ជាឧទាហរណ៍លោកជឿនសវណ្ណថាបានដាក់កម្លាំងរារាំងមិនឲ្យលោកកឹមសុខាទៅជួបប្រជុមមហាជនជាមួយនឹងក្រុមអ្នកគាំទ្ររបស់លោកនៅខេត្តកំពង់ចាមព្រមទាំងបានបញ្ចេញកងពលតូចលេខ21ប្រដាប់ដោយអាវុធធនធ្ងន់គ្រប់ដៃដើម្បីរារាំងក្បួនដង្ហែរបស់លោកសំរង្ស៊ីនិងលោកកឹមសុខាន
ตีปีระบอบลูกเชื่อนสวรรค์ทากบันแปะป้อนตะนงอำเภอรมลูบซิมลูกชนะมูลฐานระเตียดรวมเมียนอำเภอฉบามยกได้ทีนังการเรียงมะนาวอิกรมกรรมกรนายุจัดเผื่อกฎกรรมเจดามในกราวการมเลียคณะปัสกรุจิต ลูกเชื่อนสวรรค์ท้าขนมนายเจียมเมเป็นจีการ่วมเตียงกองโต๊ะยุทธภูมิเพียตีปีกรามกากรุกรงระบอบลูกบันเจงมุกปกกาชีจมหอท่าหนึ่งบรรจอกากรมโตหนึ่งสมะสลับจมวยลูกคนแสนครุเปเวเลียลูกไทม์เตียงบรรเจียจมหอยังได้นาระบอบลูกท่ากองโต๊ะกรามบรรเจียระบอบลูกหนึ่งเมียนไงใบจงกระนงดาระบอบลูกคนแสนนุไลไตเมียนแต่ใบจงกระนงดาลูกกำสขาหนึ่งลูกสามแสงสีหนึ่งปะปูระบอบคณะปัสกรุจิตตะเวนเต การประกาศจีจมหอระบอบลูกเชื่อนสวรรค์ทานิเทือลังตัวหนึ่งฉบับสไลปีและคันตะกะตูเต้จมพูโยธนในกองยุทธพลไคมระภูมินชนะมวยปวนประบุรอยกายสัปปรมปีได้แจ้งท่าโยธนเตรียมมีหลักเชี่ยกระดนงมุกเนตีนงสกามาพีบกางีนงหามคอดกาปลาหมกเงียนงปลาปลาซัมเปรียระบอบรัดดัมเบย์บอมราสกามาพีบนโยบายน้ามวยนู มันใจปะเนาะลูกเชื่อนสวรรค์ท่าก็ทรมีนเรื่องอสรุขังกาประพฤติอำเภอปุกรลุยลุได้รับบันทีติเฮียนในแคดไพรเวนนังแคดสไวเรียงขนมดำไหลรบเมินดลาตามโดยแยกกาคบเคิดคเนี้ยเชี่ยปปอนลูกก็ตรบานซาปอร์มีนขนมสระบ่ออกรัฐท่าบานโยกบันทีติเฮียนเวรียมาเผยขนมแคดกระเจมกกลางอ้อยบอลละเมอไพรเชื้อเอาเมชมวยชมัวกงกรังได้เชี่ยมนุ่มมีนอัตปุลมาเนี่ยในภูมิพิไอซานในประเทศกัมพูชี บรรทัดไปเลยนี้กษัตริย์กองตัวปัจจุบันได้เชี่ยสถาบันระบอบคณะกรรมการปะโยธีมาชมหนึ่งกระทรวงการบอร์เตเวียดนามทรบจอบไซอดังกาปิดไงตีปรำบุญวิจิกาชนำปีปอนดับปรำปีท่านขนงเกิดปิจมุ้ยสไลปีกษัตริย์ปรับบัตรการมาตะเพียบขนงชนำปีปอนดับปรำปีปีปอนดับปรำใบระเวียงโยตภูมิเพียตีมุ้ยหนึ่งโยตภูมิเพียตีปีในกองโยตปุลไคมระภูมินจิมุ้ยโยตภูมิเพียตีปรำปีในกองตัวปัจจุบันเวียดนามกาปิดไงตีปรำปีค่ายวิจิกาชนำปี ปอนดับปีเนื้อบัญชีการทานยุทธภูมิเพียตีปีกรมการกรุบกรองระบอบลูกเชื่อนสวรรค์ท้าบรรยุลพร้อมจมวยเพียกีเวียดนามท่านหนึ่งมงกอและคณะงี้สรุลอ้อยในกิจจนเวียดนามบานรูในสลบฉบับในขนมบอนได้ลูกกรุบกรองผ่องได้ลูกตีบันปะเดซัดมันบากาเซบุงเกตนามวยนุไลจมวิงกาลีตะดังนังการโรเคยระบอบระบายกาองกาคลอมเมอร์สิมนุอันตรายเช่นนี้เปียปอนนังสมนมเรื่องระบอบลูกเชื่อนสวรรค์ท่านี้ ลูกบ้านหารบายการบองกาชูมันไรบวชทามีนมงกอบได้มหิจตานโยบายตัวจรัสและแตงแต่โรควิธีจอบประกันมาเลยเหมือนไตรบอลลูกได้ลูกท่า สดสังแต่เจียนเนี่ยบ่มราชิตเมตุภูมิกัมพูชีปัตประกาศเยี่ยมจำบัดเมียนเตยเดอโตเซอร์มเกตเตสคือนโยบายตุบเจริญระบอกเกคือเวียแตงแต่รอวิธีจอดประกันมาเลยเหมือนไตรลองโดยเจียนเนี่ยเดลฮาวทาบ่มราเจียบเมตุภูมิบอกล้วนนั่นคือเจียมต่อมาต่อมอเจียยุ่งเยี่ยนน้ำหายน้อยนั่นคือมันดังเลเซอร์มเกตยังนาเดี๋ยวหัวเนี่ยแต่ลงคือสดสังแต่เนี่ยเมียน รวมจังไรใครประกาศมานองศาสนาในจะโพเชียตเนี่ยตะกุมยางสันโตสันโตนองเจียเป็นกลองมองไปนี่คือเชิงเกตไอเจียตบทเตอร์เกตนะว่าออกโลกแต่จอดประกันแต่ลูกคือเกมินตุเม็ดต่อเจียเนี่ยบอกเกตต่อหายไปลูกตีบันเหมือนแมนเจียมนุ่มเนี่ยน้องชูระบอบลูกคนแสนแต่แตงเจงมุกปะได้แสดหนึ่งหมกกลางเอาเหมือนไตรกรามาวาระบอกล้วนมันเอาเมียนกาบากาเซวังเกตนามุ้ยนุไลจะไว้เนี่ยระบอบลูกคือลูกคนแสน ตลอดเมียนปราบกรรมดูดองมันใจดองเตแต่องกาคลอมเมอร์สิมนุอันตรจิตได้มันเตยเพื่อตามกาจังอลบังหายระบอบบอร์เตนุลายสมปรามเลยหายสมผมเลยนะปฏิกรรมเชื่อมันในกราวอันติพูชมาประบอดอะไรจังอ๋อเนื้อจืดคลังนาโมยเจงมาอีเพื่อท่าอ้อยแกรัดอะไรเงี้ยอ้อยเปรียญเงี้ยเธอกาเติมเกิดขมิ้นเพื่อกาเติมเกิดไหนไอจอดพี่กันกลางอัดเมียนเธอกาเติมเกิดบ่าวปฏิชนกาปฏิเชื่อพลังเตลือนบุบกุลนามันเนี้ยฮานังยืมปฏิเชื่อนังฉลองกัดเพลย์ตลาดกาเอาเกลี้
ជនបរទេសបោះមកចង្អុលជនជាតិរបស់ខ្ញុំខោចេះខោចោះទៅណែឯងចង្អុលប្រធានាទៅប្រៃណែឯងទៅកុំមកចង្អុលអ្នកដឹកនាំខ្មែរឬមេតបខ្មែរមេប៉ូលីសខ្មែរមេប្រអមខ្មែរកុំមកចង្អុលគឺគ្មានសិទ្ធិទេលោកប្រេតអាដាមស៍នាយកប្រតិបត្តិទទួលបន្ទុកតំបន់អាស៊ីនៃអង្គការឃ្លាំមើលស្ទីមនុស្សហ្យូមិនរៃត៍វ៉ាច់ប្រាប់អាស៊ីសេរីកាលពីពេលថ្មីៗនេះថា ដោយសារតកាជាប់ចំពាក់វែកវិនរបស់អាដាមស្នៃទាំងដល់ពីររូបនោះទៅនឹងអំពើរំលោភសិទ្ធិមនុស្សធ្ងន់ធ្ងរជាប្រព័ន្ធនេះរបាយការណ៍នេះនឹងក្លាយជាកំណត់ត្រានិងឯកសារដាក់បន្ទុកបន្ថែមទៀតចំពោះអ្នកទាំងនោះដែលអាចធ្វើឲ្យសំណុំរឿងបទឧក្រិដ្ឋរបស់ពួកគេត្រូវបានតុលាការប្រមត្តនអន្តរជាតិ ICC យកទៅពិចារណាកាត់ទោសនៅថ្ងៃណាមួយនាពេលអនាគតជាក់ជាមិនខាន Well, they could be. If you look at the Rome Statute, which is the law for the International Criminal Court, the crimes they have committed fit within it. And not only do the crimes fit, but the failure of the government fits within it too. ប្រសិនបើគេពិនិត្យមើលលក្ខណ្ឌិកៈទីក្រុងរ៉ូម ដែលជាច្បាប់របស់តុលាការប្រមត្តនអន្តរជាតិរាល់បទឧក្រិដ្ឋកម្មនានាដែលក្រុមនាយឧត្តមសេនីយ៍ទាំងអស់នោះបានប្រព្រឹត្តគឺពិតជាបានចែងនៅក្នុងនោះ ហើយមិនត្រឹមតែប៉ុណ្ណោះការខកខានរបស់រដ្ឋាភិបាលក្នុងការមិនកាត់ទោសដល់ក្រុមបុគ្គលទាំងនោះឲ្យមកទទួលខុសត្រូវតាមផ្លូវច្បាប់ក៏រាប់បញ្ចូលជាបទល្មើសនោះដែរពីព្រោះថាតុលាការប្រមត្តនអន្តរជាតិនឹងកោះហៅរដ្ឋាភិបាលទាំងឡាយណាដែលមានចេតនាឬមិនមានបំណងយកអ្នកដែលប្រព្រឹត្តអំពើឧក្រិដ្ឋកម្មទាំងនោះមកទទួលខុសត្រូវ លោកប្រេតអាដាមស្ថារបបលោកហ៊ុនសែនបានសម្ដែងឲ្យគេឯងឃើញយ៉ាងច្បាស់ថាខ្លួនមិនអាចហើយមិនមានបំណងដើម្បីបើកការស៊ើបអង្កេតណាមួយនោះឡើយលោកថាគេអាចមើលឃើញថាគ្មានមន្ត្រីណាម្នាក់នៃក្រុមនាយឧត្តមសេនីយ៍ទាំងនោះត្រូវបានគេកោះហៅឲ្យចេញមុខមកទទួលខុសត្រូវនោះឡើយបើទោះបីជាភស្តុតាង បានបង្ហាញយ៉ាងច្បាស់100%ក៏ដោយជាក់ស្ដែងដោយករណីរដ្ឋប្រហារឆ្នាំ1997ជាដើមលោកបន្តអះអាងថាបើទោះបីជាលោកមិនគិតថាពួកគេនឹងត្រូវបានតុលាការនេះក៏ហៅនាពេលឆាប់ៗខាងមុខក៏ដោយក៏ប៉ុន្តែលោករំពឹងថានៅថ្ងៃណាមួយតុលាការប្រមន្ត្រីអន្តរជាតិ ICC នឹងមកគោះទ្វារផ្ទះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននិងមន្ត្រីបរិវាររបស់លោកទាំងនោះដើម្បីយកអ្នកទាំងនោះទៅកាត់ទោសតាមផ្លូវច្បាប់ ខ្ញុំបាទមានរិទ្ធអាស៊ីសេរីពីរដ្ឋធានី Washington. ជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានបញ្ចប់ មន្ត្រីជាន់ខ្ពស់គណៈបកប្រជាជនកម្ពុជាអះអាងថានឹងគ្មានការបែងចែកអាសនៈសភាទៅឲ្យគណៈបកដទៃឡើយ នេះជាការឆ្លើយតបទៅនឹងការលើកឡើងនានាដែលថាគណៈបកប្រជាជនកម្ពុជាទំនងនឹងផ្តល់អាសនៈមួយចំនួនទៅឲ្យគណៈបកដទៃដើម្បីកុំឲ្យមានការចោទប្រកាន់ថាសភាអាណត្តិថ្មីនេះជាសភាឯកបកតំណាងរាស្ត្រអាមេរិកាំងប្រចាំរដ្ឋ Washington State 2 រូបក្នុងចំណោមបួនរូបដែលត្រូវបានរបបក្រុងព្រំពេញប្រើប្រាស់ដើម្បីបំភាន់មតិជាតិនិងអន្តរជាតិថាជាអ្នកសង្កេតការស្របច្បាប់របស់អាមេរិកបានចេញមុខទទួលស្គាល់ថា ព្រឹត្តិការណ៍ថ្ងៃទី 29 កក្កដាជាការបោះឆ្នោតមិនមានភាពស្របច្បាប់បាទលោកអ្នកកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីការផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអសីស្រីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមគោរពជូនពរដល់អស់លោកអ្នកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្លៀងគ្លាលហើយ ខ្ញុំបាទសេកបណ្ឌិតព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអសីស្រីសូមអរគុណ